ตาดนาดอนนิณท่องไงอาเซงอาคุณิก็สัตว์เกิดท่องตรงอย่างคนเสด็จตรงนี้นรลาสันเตยะท่องเสด็จคุณิโนเวมาละนเสด็จชาวเยะมันลีได้ในตาจีมันลีมหาอามีมิวเนเทวอชิอเกวเนยะคนเสด็จชาวชังวัยยะ สิเสชาวลังต้องได้ชาวต้องได้ความหลังจากอาศัยสิเจียมยอดพุทธอุสนียะเวโรธรรมดานะมดานะเตียวไว้จึงในชาววัยยะเดี๋ยวเราต้องมีความยากมุทายุโกเวเนอมาโอมาตมีเมนันดาโคฟูฟู สมบูรณ์อังคสุสุมีดาสุรุอิอเมตตาดานะธรรมดานะสิบสิบหัวใจอัตโตกาลามะตุอเนชุเตียดีดนาโดทีนี้จะระบาดเป็นข้านาโกสิบหัวหน้าเด็กนี้ฉันเอาเมียพยายมหากรุณาโกงโกอายุยืนกาติจูเฟสโซอัตโตวันนั้นนับนามะอดีตกาถาโกยุสุปุโตจิมสินสันเตียยะอัง โยกับบางก้อนที่ดีอันเป็นยังการังกรรโดดีดูกระนี้เขียนกันโดนโลกาหิดายานาโทนโมมาการุณิกาตาตาโยนาโทวินิยามยาสาตัดวายฉันนาสีบาลุลาดาวดังกงบังคาเดพิ นาธามีญาจิสโนมยะพยาดีกับบางกอดีฮิบิกรีกับบางอเยดเวนเตชาดูเชนโนเลอาเบมียังเยดเวนดังจ้าพอจ้าเจงามสวรรค์ในมาโดกาลังเลียดินเชดินิกว่าสิจารุกาลาปโลโลกาอิดายาตัดดาโลกาอิจุสิบาโลงา อดีตเกิดรานิโอซาเดชเลอิงกามิตรจีมาตมีดานินตถาสนิสัญญีหูเจดีท้าเวงาเดอสุลงเขยนอมุโรโกกระดองดาวพยาพิยานิตันจูกุอัตุดอมุยาดิพิเว่ขีรังเลชิมยันลงอัตสงในยันนโลเสวังกุโรอิเปมันยันโลกระดองบวันดานันจิงพันยาสวายอดอมุเกยะ มหากรุณีกันตั้งแต่เดวามยาเยวตาเกิดตนาชิกิมหากรุณาเส้นจินดอมุโดตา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 วิญญาณสวาตาดวายฉันนาสีบาลุลาดาวดากงบังคาเดชินาธาญญาทุชินดอมยะพยาอา นโมโยติจังจะมังโกเลียวิกระโยจูสิโกจินีอัจเวเวดูเซนเซมาดุยพิบาสีนาดีกาลามะตุอันนี้ชุดที่ต้นนะ เองก็ตระหนี่แกมายาสาวยาตะเคียนกรรมยากะข้าจะทาร์เรทุกแดนตะคุงกาลามะตุตมหุกีตะมุติตุลุกิโลอันนี้นำโยบเช่นชินชาเดตุกิตตุกข้าจะทาร์ราชิ ที่ดูดันเนี่ยลาดูเด็ดเราจะดูเลยสิเด็ดพัทยาสวยเมนาเดือกูหัวทาร์เรตดูดันที่ดูดันเนี่ยลาดูเด็ดดูดันตะคุกที่กาลามะตุสระดอกพระบิดาอุลีลาจาร์เรนงานยาดาดีกับสาม ที่ดูดังก็เลี้ยงรูทาบีดอกยังสูงเลยสิจ้าพอเราดูสัตว์ที่ดูดังอ่ะ
身上两个乌纱背地的好家他的都敢拼。那时候嘛把他挖他的一个年白的根本你挖的这个大马的都敢我的话那时候来敢丢逼的丢手里洗家的对呀。多少呢就表示目的哈不然你说也阿婆我们家务过。但我都等我这里东家的没有你的心来。我们家说别人也有一些事故哪里不我们家也记得。而你都等我干了嘛都等了就是人家地里家的你都等了不得地了。不然也说个叔叔妈经看下的不过里啊嘎啦嘛路牛里嘎啦嘛牛大里的。这到底都敢花的你啊嘎到给他某个说的你公园已经蛮花了。你嘎啦嘛路牛里啊给他某个说的你公园蛮没家的。哎呦你公园呢那边那表面说的给他某个都路。这个夸练来说比这个东西嘛都在那个阿弥陀的看嘛要说比较古老人家阿弥陀的都得是都得比较古老阿弥陀的都得没得那的那白马当爱那西亚里亚里比较马路大路来啊我家也常那个一年比较那边都在你的那边个比的，你都在你的嘛？啊，这个不提比较好嘞，就不过也那边的嘞都在你个你比个的，这都在你嘛把嘞教育啊这些也个方向比较嘞都在你那边个比着，啊，个你干了嘛都在说了，你说这过来个你比个的都在那好乎。大家不如你都站也南北啊南北牛牛皮啦。好家人你要我记得谁呢给他谋打都。给他谋打说的是个龙岛妈呗。比如母你那表面说给他谋打都表面。different passions, 母母都打的戏的。给他谋打都来考虑给他谋打都来考虑。假如说你公园的园园南北出来家了别人阿曼路别无也就说开的地方他们一样的不能了他们说他们一出来没等着你看嘛你那么好的被月下标了多少时间呢月下标了这边你还没进来今天没能力到嘛呗你那么的月下标了你的时间呗这些呢这些这些呢这些没丢家务了阿弥陀佛，养老的。后一路我在干那个地那么地的乡外路，第一个考家的，喏。到头来，阿苦找到人家乡外路对不对家？乡外路对不对家？就是你你那嘛事了，养老。我六十多两百文件呐，七十六两百文件，现在我也还是一路考了，是吧？还是。阿姑这个内家的蛮牛是一片的。杨氏路表演路啊对不对了蛮牛是一路表嘛苦客路啊对不对了。但没那么你来这种啊那么你来个苦情表达的是吗不然后看看那来那么你啊有没有表达比较你的片路。今天我要我给他报答路考拉拉给他报答路考拉拉是吧他也没记得吃的苦的不能。然后给他谋大路靠近靠给他谋大路靠近靠。给他们还你公园也那么要说别的给你们这样好给的给他们这路也蛮单这样。如果你跟你去杀他当爱那巴黎的话那么带他了给他谋地都路那么带他。你说那么个给他谋的把这个给他谋的所以那么呢都要的来了所以看
Kalama lumiyuri yinyone ka kita modi ya kalama. Kita moda nigoma nijare kalama lumiyuri. Tachani yama nire kalama lumiyuri ya shikawashi na nira ho. Tachamolo. Tachinamaro dini ya shangwa iso ra shani nira pselega. Kuro shani mishiro kune tude. Shikaro. Yuriya ze iso la yuriya ri nigere nira psela. Pajini letaka akwe su cha biro thali shika. Tapi Yuria lepas maafkan tu, Shanga lepas maafkan tu. Kalau tamu, merabu ramah solusinya. Kedai tu baru sihir. Nanti ram kedai tu ni baru sih. Kedai sura mana puri dia ku korang pok. Terus le tapi ni, nyaya nak light doa biro pemari sih kono. Kedai sura jauh tu jalan. Di luar sih mahpo no. Tapi awal dia aje jangan lembu. Eri malay kalama lumiyuri ka kita muda mana ni le kalama lumiyuri ku palisa bine kita mudi ya kalama kita muda ni gong ya mana ni jare kalama mudari ini eri tau ni segalong ucibi kita mudi ya tau lu nama biya gani biro jab show biro kita mudi lu tidu kala rapselau dari ka amina masura. Takhariya, jauh tak kuku sebiji biru peja lah. Daga adika mahaku. Keri tau dah mah. Biasa biasa layak bijian nara pukuriya kalama dunyuri. Wajar di daga kita muda nikonus lah. Telau tau dia biru, no? Biasa biasa yang koramnya ha. Kodala tay, katine kodala, nak kurema. Kodala dainegu didasari jwa. Nene yaku jwa chide kama. Kita muda sure nigong yao yao to. Kaya yao la re suye me. Yasa vyaya medama dren jira. Kong dren jira. Kaya gu. Uravada houtu yo mahoutu yo. Yoya ma shijare bukuriya. O o dong le la vira dweja. Nama Jibogu, Jojja Tenshare, Padayi Kaunsang, Da Upa. Yaswabhya Jualare Solution, Eri Kheka. Diluwe, Kondare Amadama Jiro, Layao Biro, Mamiyemulu Jire Lulepa. Lumiyosomo, no? Kanekhe Lubebo, Daara Masam. Ertusam Biro, Mamiyemulu Nama Jire Soin La Jire. Eralu, Jasa belajar kita muda ni kong jauh lah dek kajar. Kita muda jua mah, mihasu pshete kalama lumiyuriya. Kiau lah biro tuh sonya. Tuh sonya kama. Aloha pura pada weneji mahoku, kiau cinyure bagureji mahoku. Naya biro. Tuh jare kama. Kiau cinyure insur sile bagure kara. Piyasin yaudai kama ayyudhi unyulu shikho vachya piyo. Piyas homet, yaswabhya piyomet saka hojamet te yangu naswem piyo thayne cha. Yaswabhya chualayeno diya homave. Hore diya uru nagoyya onso piyo lare bhoguriya cha sushi. Eri bhoguriya dayudhi shikho vachya piyo. Yaswabhya Piyashima Nijha, Thay Nijha. Now the Zugara, Pugu the Zugara Paranse. Yaswabhya Lavi, Dhruvara, Luyin Chiri Bho. Kusi Yaulare, Ede Diyaku, Laya Dwe Song, No Sete Dapove. Chama Jau, Chana Jau, Vega Chua Ladele, Kiyo Pandala Sadhishin Bholi. Oh, Yen Chir Teng Muire. Loka Piyuha Navomyo Piyuha Yasavyaya Labira No Sajja Trisho No Sajja Re Pogura Ta'u Eri Pogura Piyahu Vachara Maho Fudura Laya Vira Yasavyaya Trisho No Sajja Re Pogura Ta'ushi Now Trisho Gara Palo Dalene Sumashi Yasavyaya Labira
แล้วก็เลยชีวิตเราทายนี่เลยสิ่งของวัชชะเราไม่รู้ตัวแล้วเราชีท่าจะเอริปุโกรีก็ไม่รู้ปุโกรีเรื่องสัตว์ภาษาเยี่ยมยี่ดีภาษาเยี่ยมเราหกที่ปฏิมาโกเกอร์ปุโกมิวร์จานีธรรมารีลูกพี่ก็รู้จานีจาระเรื่องสัตว์รู้ว่าจันเนี่ยแล้วชีเรปุโกมิวร์ แต่ชาวบ้านเราเนี่ยจิตใจก็ยังมุ่งเนี่ยตัวเจ้าเลยพระบารมีเราเลยนั่นเป็นมาขันยังบุปผาพระองค์มาลีซาลูกจิตใจขันยังมาอยู่เลยตัวว่ากาเวโบสุเลยนี่เนี่ยเราท่าตัวเย่สิกุกับบารมีเฮ้ยแต่เราคงได้ยินจีเลยก่อนว่าพระเจ้าจวนเราแบบนี้เมนูอยู่ดีไม่เป็นอะไรเราหาที่มาจีบอะไรดูแล้วชีทาร์ไป อยู่ดีละบ่อย่างฮะเกิดอุบัติเหตุแต่ชาวบ้านเราเนี่ยไม่รู้แบบลูกก่อนมาบูรณาสิขัวอะไรเลยนะสิฮะแล้วชีดาสิขัวมาไม่เข้าท่าเอเดลูสิกูเนี่ยแล้วชีทายนี่เลยปกุกันเลยจะรู้ป่าละเลยไอ้เจ้าแล้วลืมยูสุ่งลูกยอดเอ็งน้องจะรู้ว่าเราบาลูดงสิพยานาไม่ยาวยาวสิดูลาวีเราบาลูดงสิ ทวีรว่าอันเมื่อกับดูว่าพยานนั้นเมื่อกับดูว่าพยานเนี่ยดูชาเรามาเจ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 เนี่ยชอบกูโกงกูพอทุกีเราชอบได้กูไอ้ปกุลเนี่ยลูซูลูเวยยาวละเรื่องข้ามาขึ้นยืนอยู่ชาเราบ่ลูดูไปยังตาสุดสองมิลลิเนี่ยเช่นดูไปดูว่าสุราตีอ่างลูกคุกเข่าสกันเนี่ยเจ้าเองสุดมันได้แต่งเตะเตะปกุลอีกบ่เนาะดูว่าไปดูว่า แต่ใช่หนูว่าตัวเราทิ้งชาติทิ้งชาติไงไหมอะไรใช่ไหมแต่เมียกเนี่ยลูกลูกอ่ะตีปีเราไม่ได้จ้ะไม่ได้เราลูกดีเช่นลูกเช่นบอกเจ้าจ้าเช่นลูกพี่อาเช่มาตัวเราชอบเนี่ยตัวพี่เราก็ไปมีหน่วยก็ว่าจะมีเราเย็นนั้นไหมก็ไปดูว่าเนี่ยสุดที่เราดูชาได้มาดูดีทิ้งชาติเช่นอ่างจูชาจ้าเนี่ยปกุมีคุยเรื่องมามีอะไรเนี่ยป่าเลยเลยเช่น นาซงจะซื้ออะไรยาสับยาสียาวปีเดียวที่ได้ไหมป้ามาเลยไม่ชอบผู้เจ้ามาจะเอาชนะจะเอาอะไรมาเมย์มุดูไทยนี่เลยลูจะซื้ออะไรป้าได้เลยอ๋อยาสับยาจ้วงละลูลายเอาด้วยสุญญาเลยปกุเรียเรื่องงานอยู่ชีลาเด็กบอกเนาะที่ลูกเชนี่ไปยิ่งแต่ยาสับยาลายเอาด้วยสุญญาเลยไปยิ่งแต่ดีเดียว ข้างสองวิโรจน์นั่นเลยกาลมะมิวดาลีกับยศวิญญาณเช่าเดชเชื่อใจเด็ดวิโรจน์สิแต่มันน่าเชื่อมันน่าเลยภาษาอีสานเลยยาวๆวิโรจน์น่าจะเลยเชื่อมาบอกคิดตามอุดาสุนิโกนี่อ่ะดูบ้าปารีโนมาเราพบยามาทาวิเมะเทกระทากันในวิโรจน์ ดูเป็นที่นิโกยาจีกับเป็นยามาสีเดสุเรลอกิเชงผู้พบยาชาวสิตัวยี่จะคือผู้ชัดตั้งตัวเมื่อว่ามากิดามุดันนิโกยาจีสิตัวยี่จะคือผู้ชายเราเมื่อสิ่งเอริยามาสกันชาเสกขาริวารีพีเดนบีรามาหัวเบตโตเวกุพยาตัวยี่ผู้ชัดตั้งหลาเรปกุริยาเลกิดามุดามาสกันชาบีรามาเสกขีเสจามาหู แต่เราสักข้ามันดังเก่าเนี่ยนี่อย่าดูที่ดูย้อมเราคุ้นเคยมีเนี่ยเราไม่จีเนี่ยบอกเชื่อว่าเราเนี่ยเส้นเนี่ยที่เราตัวจริงตัวจริงไหมจะทานเนี่ยตัวจริงเล่นเนี่ยตัวจริงคุณลูกก้าเนี่ยยังสนันตัวลูกมั้ยกงจังตัวอะไรชิ้นแต่ลูกตัวเนี่ยปกุเรียโตจีจะคือพี่อะไรสักอาซาจีซารุอันนี้รู้กางเกงมูรีจุนจุนเซมีเรามาตัวจ้าอะไรอู้ ภาษาอีเสียหอบอยู่เลยปกุฎีภาษาอีวาระยามเจ้าหน้าเรื่องเข้าข้ากันละภาษาอีอยู่ซาสีเรื่องปกุฎีอารมณ์ตั้มนาเจ้ามนาลูตั้มนาใครเนี่ยเจ้ามนาใครไอ้นี่ยามาช่วงอะไรเรื่องภาษาใครนักคู่อุติบีร์จิตรบยอตัวอะไรยาวละลูกเสียงกีดามุดีมากีดามมุดาสุเรนิโกยามาสักขันชาบีมาโตอุปชัดโตอุจิอุปชัด โตจีพิชลาเรภาษาอีดมาเรียกอะไรเป็นโตจีพิชตั้งลาลูกเป็นมันลาลูกคิดตามอุดมมาเป็นสักขันชาจ้า
Sakancha bira balo donsi. Tia hoja rapo. Go you wara ku hobio doja. Erlu hobio re kama. Kauna duwa, madama sanjane, jangyari hoja. The chubana is area hodore. Tamil loga suram shibabu. They beat a very minute. They beat a number of our Kudogan, Audogan, Jodi Aswal, and she woos it. Alongo Kangari Joe, Nimpe, Biro, Hobby, or Dona Boguri, the sheep. At the Chuboguri, Jada Palace. Agudu Sura, Shima Mashida. Mashidi, Draja, Agudu, Lolo, Miyabu, Agudu Sura, Lole, Agudu, Mashidi, Draja, Lolo, Miyabu, to do Hobby, or Dona Boguri, the sheep. And now that also the cool lade, Kajara. Temlon Loga Sura, she did, Gudogan, Audogan, Judy Aswal, she did. Gudogan, Audogan Sura, and Lolo Yade, Judy Aswal, and she did, Hobby of Yoga. And I'll get Amudaga, Dudiga, Ada de Ari, Mu Mu Nani Yareka, Durupa, she led us. Tan the Yari, Chipwara, oh. You are Rajim, but do repo guria. Who are the new Biodo? The other new Biodo, Surop Chitta. Diriam, the owner. The Kadiadi, Burai, the Arago, Hora, the Bene. The Baga, the new Hodo, and not the new Adaba, the new Holoshin, Tanya Chichara, she did up, really. The Rujara, Loa Sanchin, you are Ari, who hope you are. Ero Gita Muda. But Nijare Kalama, New Dariga, Yasavyane, Twitter, come and shout there. Shivyane, the view of Gita Mudama, Tamanabia Manari, Yoyo Lajare, Nadamia Kuroriha, Kuwara, Kongyong Yobi, Duwara, Dumyawara, Shuchabi, Pyosu Dajara, Ajibe. Now the Zoo Lajana, Dilove, Kuwara, Kongyo, Kuha, Aman Yobi, Dumyaha, Shuchab, Jipe, Biro Dajare. ไอ้เรื่องวิโรธมาปะทุมมาลูปะทุมมันเลยสุราตะวิโรธมวยควายน่ะกูจ๋าแต่ตันเตยฤทธิ์ผิดไปอ๋อตรุถ้าที่ตกตันทรัพย์ผิดปอล่ะจึงจองเตยพระศรียောက်ได้ครั้งที่ลูกฮอดเปล่าจ๋าชอกจ๋าตรุทีนี้มาทีนี้สอพระเยตะกนิดปอ Hope your movement, yes, of ya, a lonely man chanting. Boguria and eight hour cheap. A goody Boguria, Galama, Sure, Dunuria, than the action need and duty. Anyone, yes, of yaga. Again, Vita. Minuturu Biora, the Kuma Mamu, Abiora, Majalu, Biolushin, than the Yari Pupchipa, Pija, no? Lavia me. Karma Buddha, do have a man, a janari, malu, yoda, yami, till what you chime. Tanya, she, ma'am, hope. Eram yaso, technology, technique, metama kaun. Kaun e kajaro. Yaso, yaga, papio lighting, so. Talo, madasia, kaun e taku. E hold up all it. Menua, tanya, upset, I didn't, he upset up all it. Padu mare, padu mane, saradivu kathavede. Who are the new beauty, the new beauty. Minu dhaniya chitai bare, chitai dhaniya chitavede. Dilu beolaito, chinna dhara po, turu. How de, dhaniya chitai dhaniya, dhaniya chitara, vesu bhi. Eri dhaniya piyapu, kubanyane somshan nai om, yasa bhyaga, tondin soma dhara di dhuta. Ero Gokuranga Buravada win chimney lingasa, the Kadian Tanya Fisia Lili Jolan Lushin, Chi, Yasavia, Ditota, Soma, Evdamata Moshi, Gubawaye, Kai Lion, Don Chaloya, Yasavia, Pure Messing, let be the ma. He see Chandiari will let my bear, Bissoban, Chandiago, let Pekan. A town with a cool elo, me use up. A same man would detail a book of city that out. A jump shit in Lucy, a take a half a chip, pistol ban, half a chip,
แต่ช่วงนั้นเราได้เจ้าหน้าที่กูเนี่ยไปวิโรไปสอบบ้านเจ้าหน้าที่เรียนเลขาเนี่ยไอ้เด็กช่วงนั้นเราไปสอบบ้านเจ้าหน้าที่เรียนเลขาเนี่ยเป็นมามันเลยอะไรจ้ะยศอะไรก็ไอ้เรื่องมหัศจรรย์ไอ้เจ้าสุราเลยชุดเนี่ยเจ้าเลขาไปสอบบ้านเจ้าหน้าที่เทิดเป็นวิโรเส้นทางวิโรเจ้าสอบบ้านเราอุปมาได้คุ้มอ่ะ เอ้ยมีลูกนาซีรักกูอ๋อการยองงานนาซีอะไรลูกพี่มามาบ้างนะตัวเราการน้องมาบ่าวลาลูกสรอการสุนัขมาดามาเวจีการสิงลูกลูกเช่นอะไรลูกเช่นเราเอ้ยปัตตานียาวลาเราเอ้ยปัตตาเออเอ้ยมีเดสุนัขเป็นสุบันจังหวะที่กำมาเชฟุลาอ๋อเออลูกยศอะไรกันที่เด็กจังตะคุเรงกูมาพี่ ที่สุดเป็นเลือดด้วยกูได้เนี่ยเลยเจ้าเนี่ยเลยแล้วขันที่เป็นเส้นสายอะไรก็แต่กูได้ก็ไม่เกี่ยวอ่ะแต่จังหวะเจ้าเนี่ยสุดอ่ะมีอยู่มีอยู่สิยาสาดอ่ะเจ้าเนี่ยเลยกูนั่นเลยไม่สนุกสิลูกว่ามากูพูดว่าเศรษฐีกูอยากด้วยกูตัวยังไม่ชาวนาไม่รังคีฮะเอ็มดามาชาวแตนเนี่ยก็ไอ้แต่จังหวะการละมันมีอยู่ได้อยู่ยาสาดยังอ่ะ เออเขาถามว่าเมนูตอนนี้อาบเสพผู้ไม่ดังเก่าหน้าไปตอนนี้อาบเสพให้เด่นนี่ยามาตอนนี้อาบเสพทาร์เวลุที่ลูกพี่อะไรปีรู้ยาสาบยังอ่ะตัวเส้นสาวบุชัดเด็กเจ้าพี่เออยังอ่ะพี่อะไรคำตอนนี้อาบเสพนี่เรื่องดูดีกว่าเส้นสาวบุ อาบีเอออาจจะคือปีตอนนี้อาบเช่นนี้เลยสุดเลยลูกอ่ะเชื่อว่ามันเสพมันเส้นอะไรมันเส้นอะไรเป็นมันเนี่ยเอ้าวิสิกิสาลูกคอแต่จะมาวิสิกิสาสุดเลยสักแล้วอ่ะวิสิมนันตาตาคิสาวิสิมนันตาสุดละสุสังไลท์อันเนี่ยคิสาเป็นมันด้วยเชื่อมจุนเนี่ยอ๋อก็เนี่ยมันมีลูกเชื่อตัวสุดลูกเส้นอะไรเขาเชื่อละเอ้าวิสิกิสา ถ้าบุวิสิกิสาเนี่ยได้เป็นกูเพิ่งสุดเลยค่ะมาวิสิกันวิสินันตาตาเคสาวิสิกิสาตัววิสินันโตเคสาวิสิกิสาตัวเพิ่งเส้นทางไล่เลี้ยงเขาเชื่อเลี้ยงซึ่งเป็นมันเลี้ยงสุดเช็ดแค่นั้นจะมีอะไรสักอย่างก็ตัวเชื่อถือนี่เลยเจ้าอย่างเดียวมันก็ล็อกกันมาเชื่อถือเสียเจ้าเนี่ยง่ายภาษาเรียนมันก็ ดูสระตู้ใจกูใจมิวส่งสิมิวส่งสิเอริมิวส่งนี่กูช่วงงงตรงนั้นไปหรอเนี่ยสัตว์ยาที่ตัวดังอ่ะเช็ดเสียวทุกอย่างเอท่าโตมีกาลามาที่จะกล้ามิโนบามาดูวิมินิจันเนี่ยลาจักงับยอมไหมฮะที่ได้เป็นมิวส์จ้ะเอท่าโตมีกาลามาลาจักมิโนดูวิมินิเนี่ยกูว่ากูเส้นตา ที่เนี่ยสัตว์ยาทุกชาติเช็ดเดียบารีดงลุ่มส์นับไปดีกว่ามาอนุตวีนาที่เอาอย่างกับเมนูลาบยอระอนุตวาสุระอนุสุระเดชินตวาสุระจาระตัวมูที่เอาการลาบีรับยอระสกาวอนุตวาลุคอยแล้วก็มาเดชินสกาวสุระดีเนี่ยเป็นดูเรื่องเล็กๆมีอยู่จริงจริงจ้าเลย พออิงาโฮอิงเลี้ยบยอดีอิงาดีอิงเลี้ยบยอดหัวยักษ์ก็กัดยักษ์ก็ลาบยอดเนี่ยป่าเด็กยาเด็กเนี่ยสวัสดิ์ทำอยู่ดีย้ายสิ่งละเพราะเนาะอาจารย์ยาตะคุลาบีรับยอดเลยเอร่าโอ้อนุตวาลูกคอยแต่นี่ยาเรียนยอมไม่ใช่ชาเนเร่ป่ารามเมกเซเน่ป่ารามเนี่ยแต่เราลองป่าอะไรที่เรามองแล้วเต้าเดียจีเต้าเบสละเต้าเดียเต้าเบสมันจะอู้บุ๋นเนาะเอร่าอะไรมา อันนั้นตัวว่าสิถ้าว่าอันนั้นตัวว่ากูอิงลิลูกจะเนี่ยข้าจะรับผิดลูกจะรับผิดรับผิดเราเด็กพอแต่ส่วนที่เอากันนี่ก็ลาวีรอรับผิดเราเด็กเตรียมไปเลยเอร่านเนี่ยแหละมันเราไม่สงสารเนี่ยเด็กเนี่ยสักอย่างจีรับผิดเราเลยมันไม่อยู่เนี่ยชาในเรื่องบาร์เรื่องสารเรื่องบาร์เรื่องหัวเรื่องบาร์เรื่องที่เรื่องบาร์เรื่องหัวลูกอับยอดอะไรดีลูกอับยอดอะไรมันไม่อยู่เนี่ยที่เราสรุปแล้วไปดูเรื่องนั้น
มันนานแล้วสิจริงๆมาแล้วสิจริงๆกุญญาเนี่ยเส้นทางอ๋อหนูที่เราสรุปแล้วยาสาวยาสรุปแล้วเอร่ากูคอมมิวนิสต์มาเรียร์ด่าเรียชัดเจนเนี่ยกองทุนรู้ว่าบาดาบาดาเดียร์เรียกองทุนจะเป็นชนะเนี่ยที่สกลนี่กูต้องบีรู้บาดาเดียร์เรียกองปกครองเอร่าเรามาหมาหมูเนาะยาสาวยาเนี่ยสรุปยี่ที่เป็นกับบาลงส์เป็นตุ้มยังลาบีรับบุลูรู้สิเอร่าลีดียับหนึ่ง ก็เอาเขาเต็มเขาบุกเช่นไหนเนี่ยไม่เช่นไหนกูไปยังอุดมชาอุดมชาแล้วบล็อกคอนแล้วก็ดูดีกันดูแลเนี่ยอยู่นั่นเดี๋ยวนี้เอาก็เสียงขนาดเต็มลาเรศโลชินแล้วขนาดไหนถ้าเขาลำบากเขาลาสุดละเส้นสายเสียงขนาดสุดละก็ลงมาในมามลาแต่มาในอู้หูดูว่าลาบอยู่เลยมันน่ะมาอุดิดูว่าลาบอยู่เลยมันน่ะมาเอาถ้าที่เสียงขนาดมาบอยู่เนี่ยก็เองกูมีด่าสุดเลยไปจี ตมียาลาบโยตาลาบโยหูลวาลาบโยดีลวาลาบโยอามานีเอาไม่ไม่ได้เนี่ยอเมย์ไม่ได้สิเนี่ยอเมย์ไม่ได้สิเนี่ยอัญญาอยู่ไม่ใช่หรอกอเมย์ไม่ได้เนี่ยอเมย์ไม่ได้สิเนี่ยอเมย์ไม่ได้สิเนี่ยสุดที่อาร์ฮอมันเอ็งจะมาโรบูลีเนี่ยเนี่ยเจนน่ะมันนี่เนี่ยยาสาวยาสุนุรากะอันนู้นตัวลูกสุดจะเส้นยาสกาลีเนี่ยมันเนี่ยลูกมันสมชันเนี่ยโอ มันน่าเลี้ยสิเลยมาทางเลี้ยสิเลยไม่ได้จะหูรู้จักแต่มันไม่เลี้ยสนาจีบอ่ะเอร่าอุศนุเรมาโนตัวอินน่าจะคืออะไรมาปรัมปรายะปรัมปราสุระสีบัวบีบินเลทเกเรกะลูกหลานเลยลูกตะคุทศิษย์เลยขอดเนาะทศิษย์เลยขอดมิวยุเซนลากาเนบีโลกันลาจัดเอร่าฮาเลเอ้ยดาดู ผู้ว่าเลือกเกเรก็ทรัดิชันไหมโดยเฉลี่ยทั้งนั้นไม่สบายเราหนีจานะเอร่าก็เลยเป็นยาสับยาก็ท่านเนี่ยอแมนเดียก็สมเชื่อลมยาบูเลยทรัดิชันสุดละมาแล้วเลยสิเดมันน่าเลยสิเดอแมนเดียก็ชาบุยเรนี่ยามาถ้าต้องมาชาบริษัทเราได้เข้ามาถ้าเรนี่บริษัทเราลมยาบูลุกย่อระได้ไหมก็เนาะอแมนเดียก็ชาจะมีสูรุษินทรัดิชันเนี่ยไม่ใช่เนี่ยใช่ มันน่าสิจริงๆไหมมาล่ะสิจริงๆไม่ได้จะพูดหรือเปล่าทรัดิชันสวัสดีทรัดิชันเนี่ยพออีโรดข่าวว่าเม็กซิกันอะเม็กซิโกนั่งงานอะไรเม็กซิกันลูมิโอรีต้องเสร็จแล้วประมาณอยู่ยาวละตัวบุรุษวัตถุที่เช่นนี้จ้ะเม็กซิโกสุราคริสเตียนยาดูโกเวเรสเปนสกับยอร์เรนนั่งงานอเมริกันนั่งงานน่ากันนั่งงานต่อ อ๋อนี่ก็มีอยู่ตามมีอยู่ตรงนี้ลูกต้องเสร็จแล้วเจ้าละชาวลาจาวีโร่พออีโรสิยาวโร่เมื่อก่อนนี่ไม่จ้าเมื่อก่อนไม่ได้ใช่ไหมมีอยู่ตรงนี้เจ้าก็บ้าไม่รู้สิตัวมหาญาณมุนีพยายามอยู่ตัวผู้เร่เร่มาเนี่ยผู้เร่เข้ามาคันอะไรกูได้นาเลยวะมีอยู่ตรงนี้มาเวียนยาสุดใช่ไหมบุษย์อ่ะด้วยจ้าวอะไรไหมเนาะ อันนี้ต้องมีมาเวียนยาสุดใช่ไหมบุษย์เองเลยรู้ว่าเจ้าท่านเอร่ามีอะไรกันตู้ใส่เรามาไม่จีบนับเสียดูมีอยู่ต้องมีดีกว่าเครื่องชาร์จสั่นนะก็มีอยู่ตารีโร่เวลาที่เราเล่าเดี๋ยวมีอยู่ต้องมีดีโร่มวยอาวุธสุดแต่ดูเครื่องชาร์จสั่นนะพออีนั่นด้วยเด็กค่ะมีเลยเอร่าลูกสาวนั่นด้วยเด็กเลยถ้าบูรพาตาลาเลยพยายามหาเรื่องที่ยาลาเลยตัวมีเลย มีเราพูดเนี่ยดิสซิสโนเดอร์บูร์เซนด้าบูร์ไอเอวารามฮาวบูลุดิสซิสทรัดิชันดูมีมาลูมิโอรีเอชีเซนลาญาและคันเจนโนลาเดทุนดันเซนลาตะคูดาพิบาลบูร์บัตานเนมไซมาฮูลุดิลูกเจ้าเอร่าจารอจินนัดเด็กกูว่าทรัดิชันสุราตุโรเลชีเด็กกูเลชีทรัดิชันสุราอแมนเดียลูกยอรามฮาวบูดิลิทุนดันเซนลาญาไลน่าอาราดิชีเดนี่ มันรู้ไรนาระมาบูมาดีเพี้ยเสียมันดีเพี้ยเสียชงดันเสียนลามุลลูนี่จ้ะแต่มันเดียวอุชาเรนี่ยามาที่กันมาฮกุแต่เจ้าอุญญาสัพยาที่นี่ยามาจีทรัดิชันเนี่ยเลยมันเดียวมาชาเนี่ยทรัดิชันสุดละมันอะไรสิคนอาเมียดมีมวยอะไรเวียนอากุดูเพี้ยเดสเวียนจ้ามาเลยแล้วเราเวียนอากุดูเพี้ยเลยเนาะ ตัวเราอเมริกามีมาเวียสุดละเนี่ยมาลูมิโอรีทรัดิชันนี่เนี่ยอเมริกามีดี
มาเว้นโบสถ์ดาลูมิโอเอทรัติชันเอทรัติชันส่วนตัวน่าเลยโฮจัยที่โยกันเลยว่าจีนี่พยายามบอกกูเลยทราเลชีมาอันนี้ก็มีมากูอยากส่วนนี้ก็มีกูยังโมโจเบียเดอร์โมนัยชันเดอร์บารุบโยจันแต่คราวนั้นงานนี้ก็มีเดียวว่าอยากจะรู้ว่าปีนี้กูตัวนั้นโมโจอะไรมาเป็นไรกูเอ้ยมาโมนัยอะไรมาจ้าไรกูมาดีไรกูเนี่ยตัวนั้นยังสิเลยตัวนั้นเนี่ย อันเก็บเปลี่ยนได้ไม่ใช่แต่ที่ข้าจะเอ้อบ้ามาเปลี่ยนเสียมันเลยอู้ใครดีก็เปลี่ยนเลยเนี่ยไม่รู้มันเปลี่ยนเนี่ยเออหรือหัวที่อะไรเช่าไงงานยาตาเรศทรัดิชันหรือเปลี่ยนทรัดิชันหรือเปลี่ยนอย่างนี้ปีเด็กก็สาดเข้าตัวเลยสิเด็กก็เลยสิทรัดิชันถ้าทรัดิชันไม่รู้ที่รู้ว่าเปลี่ยนอะไรจะว่าทรัดิชันสุดละเขาดีเฉยๆไม่เขาดีเฉยๆ อามันเลี้ยวใช่ไหมฮะมโหดีด้วยจังยศสามยังทรัดิชันนั่นแหละมันเลี้ยวไม่ใช่เนี่ยเอ็ดดี้เรียนลำสูงเนี่ยบอกมันกันเนี่ยทรัดิชันสิเดมาอยู่ในเดทรัดิชันเนี่ยสิเดบอกที่เราสรุปละเนาะเอร่ากูมาปรามปรายาลูกจ้ะเอ็มดามาที่ต้องดังอ่ะเพราะว่าด้วยไทยไลน์ปีเดียร์เนี่ยเอ็มดามาเก่าเนี่ยตัวเดอ ปงเจ็บปันเจ็บใช่ไหมไม่อยู่ซาดานเลยใช่ไหมแต่เราอยากคงได้ก็อากงเป๋วมีสัพยาเจ้าเราพ่อกูกูจีรับปูเนี่ยมันเดียวมาชาเนสระรับปูสระบาเบลุมาชาเรามันอะไรสิมันอะไรสิฮะไม่ได้จ้าทรัดิชันอะไรมันเดียวมาส่งชาเนทรัดิชันสระมันอะไรสิมันอะไรสิพอเราได้คุยจาระบารุงสุอิติกีระยะ อิติกีราสะทีโลเดสะเที่ยวกันลาบยอร์ลูซิมบาปเชิดเดเรียบเชิดเดเรหูลูบยอร์เดเรทีโลบยอร์เดเรลอกามาทีเดรียาจิสิระเอร่าวฮิอาเซลูกคอนจ้าลาราวลาบยอร์ลิตเซจ้าลาเรไดลาบยอร์ลตุกาเลตเซนจาเวตุกุระมีนามฮอฟูบาปเชิดเดเรียาเชิดเดเรเนลาบยอร์ลปอเนาะเอริฮิอาเซลี อันนี้อิติกีราสุระชั้นอะไรเว้ยอามันเดียวมาส่งชาลีเนี่ยเด็กอามันเดียวส่งชาเองมันเดียวมียานังกูที่เราสรุปแล้วเนาะแต่ละอามันเดียวส่งชาไม่จำได้คือมโหฬารเด็กมันอะไรสิเมมาอะไรสิเมนั่นก็คือว่าบารุสุมาปีเด็กกับตัมปะจานีน่ะปีเด็กกับสุระ ที่พยาปีติกาก็เปลี่ยนมาหอบูปีติกาส่วนสักเรื่องอ่ะติงอยู่อะไรจันทร์สาวปีติกาลูกเปลี่ยนปีติกาตั้งแต่นี้น่ะสาเรมาปาร์เรสุรานี่แหละมันเดียวมันส่งเสียงนี่ที่ลูกเปลี่ยนเนาะเอร่าวที่สักเรื่องอยู่ต้องมีรอปีติกาต้องมองว่าสักการีเป็นยังไงลูกเรียที่สักเรื่องอยู่ต้องมีรอชอบเปลี่ยนที่เป็นมิชิวเอร่าดาวสโลรามหอบู สาเรปาเรสุรุเนมาเมตเรนสาเรปาเรจานเรปาเรเบสาอุกะยีทาเรเบติยาสาอุเทปาเรปุสาอุเทปาสาอุเทปาเรสุรานเนมานุเบียรมียาดาราหุ่นถ้าบอกสาอุเทอะไรมาเยี่ยนยี่บังเวลีมาจะมาละแต่จะว่าสาอุเทมาปาเรสุรานเนเลเวมันจะเอาสมชาลุมียาบูดีถ้าได้ตัววาจาละกูเป็นยังหูต้องชาบุญยศพยาฮอนีละเนาะ ปีติกาตัวมองกูพิจารณาหอบูปีติกาตั้งบัดตั้งบัดอันนี้น่าสุดตีอยู่อะไรจังสามันเนี่ยเอาปีติกาสุดเลยที่เป็นเนี่ยตัวน่ะเออเดี๋ยวช่วงนั้นงานยาตาลีบาดาบจันนารอปีติกากูเช่นดาวน์ลูกบาดาบจันนาเลสีฟาสเกตส์สักหน่อยตัวเช่นดาวน์กูนะปีติกาลูกขอรำหอบูตีอยู่อะไรสับปีดีกูเลยปีติกาลูกขอ เออเราตีอยู่ท่าเรือจังหวะเนี่ยใกล้เดือดสูงเนี่ยเลยมันเดียวมันสมชันเนี่ยมาอย่างไรมาไม่มาอย่างไรมาไม่ทารินยับมาชันเนี่ยกูไปยันเนี่ยสัญญาสัญญาบุรุษเดือดเดือดสูงเลยเนาะพอเราได้คุยกับบารอนเสร็จมาเด็กกันให้ดูเด็กกันสุดละทีนี้ลอจิกุเด็กกันลูกจันเด็กกันสุดละจังจู่ สิเลอองด้วยตัวสิ่งมุกแต่กาเวรานี้ลูกของด้วยความยอมยันนี้สนิทกับคุณแต่กา
ตักกะเวระลอจิตลุขอเอริลอจิตนี้เนี่ยแหละเวอมัตยะโหชาลุมะมันนายมูเด้สงสารลงไม่อยากรู้ลุดิโลสรุปเลยเนาะโลกมาตักกะเวระนี้ดิอายชื่อน่ะดิจองโจสัญญะน่ะบ่จองโจสัญญะน่ะจองโจสัญญะน่ะนี้สนิทตะคู่อ่ะดิโลสรุปน่ะบ่ ลูดีเตญโญผิดติอุบาติลูเตียวผิดติถ้าจังอุบาติเตญโญผิดติฮะดิโลสัญญนาမျိုးสรุปน่ะป่ะเนาะจองโจสัญญ์นี้တော့ပြောတယ်စကားအဲ့တော့နေရာတကာတိုင်းမှာဒီနီးစနစ်ကိုတုံးလို့ရှင်လေအမှန်တရားကိုရှာဖွေလို့ရမှာမဟုတ်ဘူးအတိညာနဲ့ရှာဖွေမှသာလဲမှန်ကန်တဲ့တရားကိုသိနိုင်တယ်လို့ဒါကြောင့်တက်ကပေရာနီးနဲ့လည်းပဲအမှန်တရားကိုမဆုံးဖြတ်နိုင်တယ်လို့မြတ်စွာဘုရားဟော သူတို့ပြောနေတဲ့တဏှာတွေဟာတခုတည်းမကဘူးမြတ်စွာဘုရားလောကမှာရှိတဲ့တဏှာဖြစ်ဖွယ်ရာတွေအကုန်ထုတ်ပြတာဒီမှာเนาะနောက်တစ်ခုကဘာတော့ဆိုလို့ရှိရင်မာနယဟေတုနယဆိုတာနီးမိပြီးတော့ပြောတာအကြောင်းမြင်အကျိုးကိုပြောလို့ရတယ်အကျိုးမြင်အကြောင်းကိုပြောလို့ရတယ်အဲ့ဒါကို inference လို့ခေါ်တယ်အနုမာနလို့ခေါ်တယ်အနုမာနဆိုတာတဆင့်သိတာတဆင့်သိတာ အဲမန္တလေးရှိတယ်မှားတာလည်းရှိတယ်အနုမန္နာဟောဟိုဘက်ကနေပြီးတော့မိโกတွေထွက်နေတာမြင်တဲ့အခါကျတော့တောင်ရဲ့စွာစုဂျားထဲမှာတောင်ကြီးရှိတယ်အဲ့ဒီတောင်ကြီးဟိုဘက်ကမိโกတွေထွက်နေတာမြင်တဲ့အခါကျတော့ဒီဘက်ကလူကမိโกမြင်တာနဲ့သူဘာပြောတော့ဟိုဘက်မှာမီးလောင်နေတယ်လို့ပြောလိုက်မီးလောင်နေတယ်လို့ပြောတယ်ဘာဖြစ်လို့လဲဆိုတော့မိโกဆိုတာမိโกဆိုတာမိကဖြစ်တာ သူမြင်တာကမိโกမီးရဲ့အကျိုးတရားဟောတာမြင်တာအကျိုးကိုကြည့်ပြီးတော့အကြောင်းကိုလှမ်းပြောတာမိโกသူမမြင်ရဘူးဟုတ်ကဲ့အဲ့ဒါအငြေတမ်းမှန်နိုင်သလားလို့ဆိုမိโกမြင်တာနဲ့မီးရှိတယ်လို့ပြောတာအငြေတမ်းမှန်နိုင်သလားလို့ဆိုမမှန်ဘူးတခါတလေမီးထားစကောင်းကလည်းမိโกထွက်သေးတာပဲမထွက်ဘူးလားမီးဦးလောင်မဲနဲ့လည်းမိโกထွက်တာရောမရှိဘူးလားရှိတယ်အဲ့တော့ဒါတွေကအနုမန္နာလို့ခေါ်တယ် အကြောင်းကိုကြည့်ပြီးတော့အကျိုးကိုကြည့်ပြီးတော့အကြောင်းကိုတွက်ဆတခုပဲမြင်ရတယ်တပိုင်းပဲမြင်ရတယ်မြင်ရတာကိုကျန်တာကိုမှန်းပြီးတော့ဆုံးဖြတ်တာကို inference လို့ခေါ်တယ်အနုမန္နာလို့ခေါ်တယ်တစ်ဆင့်မှန်းဆပြီးတော့သိတဲ့အသိမျိုးအဲ့ဒါနဲ့လည်းအမှန်တရားဆိုတာသိလို့မရဘူးလို့ဒီလိုပြောတာနော် အဲ့တော့မြတ်စွာဘုရားကဟောတာတော့တကယ့်ကိုပစ္စကညာကိုဟောချင်တာပဲဒါကြောင့်မလို့ပစ္စကညာမဟုတ်တဲ့ဟာတွေကိုတစ်ခုမှစိတ်မချရဘူးဆိုတာကိုမြတ်စွာဘုရားဟောဘာဖြစ်လို့လောကလူသားတွေကအမှန်တရားဆိုတာကိုဒါတွေနဲ့ပဲရှားနေကြတာဒါတွေနဲ့ပဲရှားဟောနောက်တစ်ခုကဘာလို့ဆိုအာကာရပရိဝိတကအကြောင်းကျိုးဆင်ញင်ပြီးတော့သုံးသပ်ကြည့် အကြောင်းတရားကိုတွေးတောဆင်ញင်ပြီးတော့ကြည့်တာအဲ့လိုတွေးတောဆင်ញင်ပြီးတော့အတွေးအခေါ်တစ်ခုနဲ့အမှန်တရားကိုဆုံးဖြတ်ရင်ရောမှန်တယ်လားလို့ဆိုမှမှန်မှုတဲ့ဒါလည်းပဲအမှန်တရားကိုဆုံးဖြတ်လို့မရဘူးလို့ဒီလိုဆိုတယ်နောက်တစ်ခုကဒိဋ္ဌိနေသနဲ့ခန္တီဒိဋ္ဌိဆိုတာကိုယ့်ရဲ့အမြင်ကိုယ့်ရဲ့အမြင်ကိုဆင်ញင်စဉ်းစားလိုက်တဲ့အခါကျင့်သက်စရာအဖြေတွေထွက်တယ်နော် ကိုယ့်အမြင်လေးကသဘောကျတဲ့အရှိကျောင်းကျိုးဆင်ရင်လို့ရတယ်၊ကိုက်ညီတယ်၊ကိုယ့်အမြင်ကသူများအမြင်နေနဲ့လည်းကိုက်ညီတယ်ဆိုတော့ကျင့်သက်စရာကောင်းတဲ့အမြင်၊ဆင်ရင်သုံးသပ်ပြီးတော့ကြည့်လို့ရှိရင်ဒါနဲ့ရောအမှန်တရားကိုဆုံးဖြတ်လို့ရလားလို့ဆိုမရဘူးတဲ့မြတ်စွာဘုရား။အဲ့ဒါနဲ့လည်းဆုံးဖြတ်လို့မရဘူး။လောကလူတွေကဆုံးဖြတ်နေကြတာဒါမျိုးတွေပေါ်မှာအခြေခံပြီးတော့ဆုံးဖြတ်
Now the Kuga, Palele solution. Ma Baba Rupata. Chennai Jeshi, possibility look on. Because of you, do you have your eight up Chennai? Chennai, so there's a garnet. Do them, John Jules and your Murashira. Tap Chennai, look
ก็ว่าเช่นนั้นเดี๋ยวลูกยอมไม่เช่นชิมาเช่นทักการเลยจ้าถ้าจะว่าด้านนั้นเลยว่ามันเดียวผมสงสารเนี่ยเด็กพ่อป้าผู้ป้ามาด่าได้เด็กเช่นนั้นยิ่งสีเด็กสุดเช่นนั้นเลยว่ามันเดียวผมสงสารเนี่ยเด็กเพราะน้องสงสารจ้าเราบารุ่งก็มาทำโน่นน้องครูแต่ช่วงลีซ่าอย่างเด็กตัวเองเสีย ลีซ่าอย่างเด็กปกติก็พยศอะไรสักครั้งที่ธรรมดาฮะทุกอย่างเสียไปเสียไปแล้วส่วนมันมาบุลุที่เราต้องสงสารเราเลยไม่อยากบุลุแต่เราดีเนี่ยมาบ่าวเนี่ยเพื่อเช็คกูมากูอยากเสียเงินตรงเดียวไปสักครั้งเนี่ยไม่ใช่เว้ยเนี่ยเพื่อหากูมากมันเดียวเราไม่สงสารบุลุสุดเราเยอะสักอย่าง กาลามาอยู่ได้หรือฮอบีได้ดีเสียเจ็บเนาะแล้วเราสงสัยกันอะไรมาทำโน่นน้องครูเลยอีเสียจีอะไรดูเอเสียไปตัวบูดูเอเสียเราจีกับพี่อ่อนนะคุกเข่าสโลชิตัวพงศ์จีกับพี่อ่อนนะตัวอุเซงกับพี่อ่อนนะสบิโรเลยตัวเอเสียธรรมะกับพี่อ่อนนะลูกสบิโรเลยเว้ยที่มาเรียนแล้วไม่ส่งเรียนให้ลูกพี่อ่อนเขาหมดเส้นทางอ่อนบ่ที่เราสโลด้ะ ยศพยาก็ไม่เส้นทางเว้นเลยแค่ไหนอุตวมจ้าแต่ก็ตามมันนับย้อนได้ชาติอุดมมาส่วนวิมานตะก้าตัวตัวอารมณ์ส่วนยศพยาง่ายกว่าเมนูสุสานยาสันลีลาจ้าสันนับย้อนได้ง่ายกว่ามาไม่ยุ่งยากฮะเพิกขอนะครับยศพยาจะพาไปสิเนาะง่ายกว่าเมนูสุสานสัญญาลีลาจีจ้า กายกรรมวิจิกรรมเนี่ยปฏิบัติลีลาจิจินนั่นเราเองล่ะจินนั่นเรามาเล็กค่ะอ๋อเอ๊ะได้ยังไม่รู้กูไปยังงูอุซาเปียบีโร่สมัติตรงนี้นี่สิเดี๋ยวนี้สัมผัสคุยเกี่ยวกับเรื่องเช็ดเสจเนี่ยเช็ดเสจเนี่ยมันเดียวสมชาลุงยาวุลุกาลามะมีอะไรไปวิจารณ์ตอนนี้เช่นนี้เรื่องดูดีกว่าเลยตอนนี้เช่นนี้เรื่องปกติกว่าเมนูที่เช็ดดีเนี่ย อันมันเดียวสุดละชาลุไม่เอาอันมันเดียวที่เช็ดดีเนี่ยไม่ชาลีเนี่ยแต่เพื่อเช็ดดีเนี่ยใช่ยังไม่เลยถ้าว่างาพากูยี่เอวีรับพี่อะไรรู้สิไม่รู้คนที่อ่อนลงมาเช็คกันพาเลยสุดเลยค่ะกูดูละอะกูดูละอ่ะพี่สิดละพี่ไม่สิดละเจ้าหน้าที่ตัวเราเนี่ยแก่เลยฮะละชิมวันเนี่ยยังละ เลือดด้วยเจนโดเราเก่งสองยี่แม่ส่วนนี้เก้าหนูชั้นอะไรไม่ยาวเนี่ยเสียดูการีเจ้าไหนเนี่ยยาละเก้าหนูชั้นอะไรยาไหนเนี่ยยาละที่เช็ดเนี่ยเว้ยกูเรียนที่อังกฤษมาดูเธอเปล่าเนาะทาริกาปูวิโรที่กัจจาทาริกาปูวิโรที่กัจจาเป็นกิจสัมพันธ์ที่กูประมาณเรื่องสิ่งที่ทารุกเก้าละ เงี้ยจีละเนี่ยไม่จ้ะเนาะเงี้ยจีละไม่จีวุลาสระอากุดูเพียงเงี้ยจีละจ้ะเงี้ยจีเดี๋ยวสระอากุดูมันเนี่ยเป็นคนหัวใจสินไหนนะโอ้ใจสินไหนเนี่ยตัดดีสิเดตายไม่รู้ใจยังไม่รู้เปล่าหรอโมกุใจสินไหนเนี่ยรู้เปล่าเนาะเนี่ยสาวยาฮอร์เรตยาโกะปานาดีปาโดนิเรยาตาวดันนิโกเทเรซานาตาวดันนิโกปีดาตาวดันนิโก ปานาดีปะดาหมู่ดีไงยันไอพิเศษในนี้ตรีสันบอกนายพิเศษในนี้เลยจะบอกนายพิเศษพิเศษในนี้สุรานี่พิยามีสุรานั่นมาดูที่แสดงแล้วว่ามาดูปานาดีปะดาเราทำยังกงไงยันจ้าไม่รู้ที่เราไปร้องมาหมาหูเนาะแต่เกล้ปานาดีปะดาเราได้กงลงไงยันจ้าไม่รู้ที่เราไปร้องมาหมาหูอันนู้นหอยมามาบอกพับเลยรู้สึกช้าเฉยนี่ดีชีดี ปานาดิปันดาก็เงี้ยกูช้าสิละมันเนี่ยตัวปานาดิปันดาจะเงี้ยกูพิเศษไหนนะตรีสันบอกว่ายาวสิไหนนะไปจ้ะมันเนี่ยจ้ะตัวอาช้าเจ้าเดียร์อยู่แค่เส้นทางแต่เมื่อนี้กันจ้ะเชิงพยาก็หอเรกามาโยปานาไม่ดิปันดีดีแต่พอตอนนี้เนี่ยอุปปิสติตุเบียวเรศกาลงว่าเจ้าพเนี่ย ตีชาบอกเปล่าเลยเด้อปานาดิปันดาเราตูได้ฮะเป็นไงจ้าไม่รู้ที่เราขอละเอ้าเนี่ยสักอย่างมันมามู
มันจะเห็นเดี๋ยวข้าจะเล่นไหมคู่คิดดาวมาแบบจีนี่เมื่อดีโลกโลกเองโคมุเมื่อโคโลเซนทางจ้าไหมสิลูกหลานทางจ้าเหรอมันจะได้ลูกได้ชิดอ๋อเข้าใจไหมแต่เส้นทางวิบยับยั้งเลยเช่นนี้จะมันดูเลยเจ้าเนี่ยเดียวเจ้าเนี่ยเดียวมันดูการเดียร์เลยดูดูเวเช่นนี้ดีกว่ามามูดีอะไรการเล่าท่าเจนตัวเองมันดูมันดูได้เช่นนี้ดีกว่าอะไรเดิมสิ สวัสดีลุงนายเอาหาอากูตัวเล่าท่าเจนดูเลยตัวเดียวกันอากูตัวเป็นเล่าเด็กกูตัวไม่ใช่ผู้สอนดูเดียวเลยอากูตัวเรียนเล่าเด็กอากูตัวเรียนเล่าเด็กสอนดูเดียวจบไปแล้วจำดูนายวุ้นเลยจ้ามาดูนายดูดาวมาเป็นมือดูคู่จูนอะไรข้างมาไปสั่งสีเรื่องเรื่องไม่ใช่เรื่องกว่าละมากว่าละจ้าเล็ดด้วยเข้ากันไปสั่งสี ถ้าเจอกันรถตัวไหนเนี่ยป้อตัวไหนไม่ใช่ยิงปูซูไหมจ้าถ้าว่าว่าอุปยอบจ้าล่ะสิเอร่าเรียกว่าแท้เส้นสายการเดียร์อะไรไอ้ใจเนี่ยการเดียร์ดีรู้สึกยันน่าไล่ท่าล่าสุดยันน่าไล่ท่ามาพูดคอนดิชันเช่นนี้ได้สิเช่นนี้เก่านี่สิเลยตัวเช่นนี้เก่านี่สิแต่ตาเลยเช่นนี้เก่าไม่ใช่ไม่ได้ตาหูตาถามว่าลูกเช่นนี้เก่าหรือว่าโกโก้เนาะเอร่าก็จี เอสอบยาฮอร์เรียดีอะไรกันอเมริกามาตัววาจาเลยลิแกปานาลิปานาเราเองเนี่ยจ้าไม่รู้ฮอจิวาละเสียงกุลีมาลังเนี่ยจ้าเอล่ะไม่จ้าอุลีนี่บอกงาเสะที่ใครเนี่ยชาโซตารีกูกำชัดตั้งแล้วเนี่ยแต่มาดาริกะคดูตาจิโอตีร้องเนี่ยจ้าเอล่ะไม่จ้าอุลีเอาลูกชีนีกำอ่ะดูอุลีลูกตัวเนี่ยบอกกูลูกเนี่ยมันลูกเนี่ยบอกกูลูกฟูดา แต่ชาเช่นนี้เราแท้ๆเส้นสายมันตัวเดียวมาอย่างมากปานาดีปานาดีไงเอ้กูจะสิไม่เนี่ยทำมันเนี่ยแต่เราแท้ๆนี่จะรีบตีชาบ่เข้ากันปานาดีปานาเอาเล่าจังไงนับยี่ยาวถ้าเราเล่าไม่ใช่ถ้ามันอากูดูเบ้อากูดูว่ามาเกาหลีมาเบียร์ถ้ามันเนี่ยตัวเดียวดีอากูดูว่าตัวจูบไปคุยยาจิมายามาบ่ที่เราสรุปนะแล้ว ดูตาลูกเงี้ยจีไม่ยาวไปเนี่ยดูตาลูกเงี้ยนับยี่ยาวตัวเลยลูกที่ลูกเราไม่ด้วยเลยเนี่ยดูตาลูกยาวหน้าหมอหูแต่ช้ากูตัวจังยาวตาแต่เอาเลยค่อยช้าดีกว่าลูกเลยเข้ากันไอ้เนาะปานาดีปานาอามูกันเราเงี้ยมาช้าสิละดีช้าเลยตัวเดียวแต่ช้าชินีช้าดูกะเงี้ยมันจะไปเนี่ยลูกเชนลูกตอมเองอ๋อที่ลูกสโลละเนาะไอ้ท่านจะมองเงี้ยสัมยังกะที่เล่าฮะ พี่สิ่งละไม่ใช่กูละกูดูเราละอากูดูเราละปัญญาสิ่งที่ชิมวันละปัญญาสิ่งที่เกย์ละเมื่อไปเจอตัวเนี่ยขามาเขาอยู่ชั้นละปีละมาไปอุลันทาวเวสินยังสุดละเอริใช่ไหมเส้นสายไหลลุพี่สิ่งเดียร์อากูดูพี่เดียร์พี่สิ่งที่ปัญญาสิ่งที่เกย์เดียร์ยาพี่เดียร์ แล้วด้วยเจ้าหน้าที่เนี่ยทุกคนอย่างไหนเนี่ยสุราคุตีท่านเนี่ยจะยังเนี่ยเพลย์ไลบ้าเนี่ยทำเล่าบ้าเนี่ยเจ้าอ๋ออากูเกิดดูเรียมาเก้ามันเอาตีเนี่ยไม่เจ้าหนีละยาจีดิเพื่อว่าจะเอาเพื่อนไหนมึงเอาเดี๋ยวมาละยาสับยาเอาเด็กคู่ก่อนเลยแกปัญญาสีดิชิมันเนี่ยกูดูเลยพี่เดียบีเลยแกเนี่ยปัญญาสีดิเนี่ยชิมันเนี่ย แล้วขันเจนต้องสาวดีไล่ลูกเชนเนี่ยเขาอยู่ชั้นไหนอยู่ยาเรนลูกสุดาตีเลยตีเองชัดเจนเจนต้องมาสุดาเลยไม่เจนต้องไหนมึงดูดิตั้งร้านตั้งร้านในเวนดีละไปเลยแต่ช่วยยัดยัดเอาเดี๋ยวมาเก้ามันดีเลยได้ไม่ตั้งร้านไหมเข้ากันที่เล่ามาเก้ารู้ดีเลยตีเมนูตั้งร้านไหมไม่จะได้เลยตัวผมยัดสาวยากะตีเนี่ยเนี่ยตีลาวิสุยมาเก้าหน้าสุยชัดเจนเพ่ เก้าหน้าสุ่ยชัดเจนเปลี่ยนเลยไปเจนตัวมาหาลูกที่เราเปลี่ยนเอ็ดชูบ้านาจารีมาบุรุษบ้านาเก้าเนี่ยสุนัตีเลยตัวเดียวบุรุษบ้านาเก้าเนาะไม่รู้บ้านาสมรู้นะเดี๋ยวเราเล่าสิได้เนาะเอ็มยาสับยากะที่เย่ยมจัตตาบุกูเป็นยันเนี่ยสมชาติภูเป็นไปได้ที่ตัวกันเออยาหากูเป็นยันเนี่ยสมชาติเดชสุรินยามะอดีกะเชกับบารุงเซ่เล็ดด้วยเจนตัวเนี่ยข้ามาเก้าอยู่พิเศษนั่นละ
มะกองอยู่ก็ผิดสิล่ะถ้าอธิกจะสงเลยจะรู้สรุปล่ะเนาะเอ้อันนี้มาเนี่ยสอบอย่างอ่ะอกุโตเนี่ยปัดแต่พี่รอลောบะโลดะโมหะที่ต้องอยู่ก็ชิ้นจักรลောบะก็ล้อมมูทําเมโทสะนี่ล้อมมูนี่เมโมหะนี่ล้อมมูนี่ลောบะล้อมมูได้คําว่าโลจินสิทธิ์นี่มาพี่รอเนี่ยแต่ตัดชินเนี่ยตัดเมตะเมียอุสาโคจินเนี่ยโคเมตุรบะตามยาสงฆาจินสงฆาเมเบ่งเยอะจินเนี่ยเปียวเมตุเมียก็เลยไปดีเอาลุดิไตต้นจินไตต้นมะเอาเนี่ยเอาลุดิไปก
ตัวนั้นเราไม่น่าบอกเชิงเลือกของกูไกลแล้วใช่ไหมตัวนั้นเป็นยังไงล่ะบอกมาหูละเราบอกเสียงเราจะได้ทราบเนาะตั้งไรตาบอกเราบอกเสียงเลยไม่เข้าในเราเราทราบเฮ้ยเข้ากันตัวนั้นเสียงเลยไม่เข้าในเราเราทราบโมหะเราเข้าในเราเข้ามือไม่ดีดีตัวจังเลยเราทราบไอ้เราเราไหนบีดอ ดูสิไอ้ลงอันนี้ลงดอกเสียดูขาดอีพี่ล้านนี่เนี่ยบอกไอ้เรื่องลูกพี่ล้านเนี่ยส่วนนี้ที่ลูกเดียวมาเก้ามือลูกสบีดอกเนี่ยสบายสมเป็นยังไม่การิฮะทรัดิชันเนี่ยใช่นั่นละเป็นเส้นอะไรล่ะมาใช่มั้ยตุ้มยังก็ยาลาบีดอกเตรียมไปแล้วเนี่ยใช่นั่นละรับปูเนี่ยใช่นั่นละมาใช่มั้ยทรัดิชันเนี่ยเลยมาใช่มั้ยที่ลูกเดียวสุดละฮิอาเซรินเนี่ยเลยมาใช่มั้ย สาเรมาปาลุสวรรค์เนี่ยเลยไม่ใช่มั้งเข้ากันเอ็มดามาเลือดด้วยจ้าเลือดด้วยจินโตมุ่งเนี่ยสักอย่างเขาดูเวกุดูเวกันจีเมซึ่งอารวาอารวาตาอโมหะอารวาสีลายดานะกามุริเลือดเดอารวาสีลาลุสิมิตาสีลาลุสิลูกมุกุญีเยรีเลือดเดอโมหะสีลาลุสิยายาสิญญ์ได้ทวารีเลือดเดปานาริปันดากาชาวเนอารินารณะกามิทุเมสาสารามุดาวาระ ดาริกาชาวเนี่ยตุ้มยาวเลยมันก้าวเนี่ยไปมันใจจอมมือสูงโอ้ดูสิไอ้เด็กชาวชาวนี่ตัวจังพิเกนเนี่ยเจ้าหน้าที่เนี่ยชิมวันเนี่ยโอ้ตัวไรด่าชิมวันเนี่ยแต่แกเล็กกูเล่าได้ข้ามาอารวาสกูจอมอยู่เลยอารวาสกูจอมอยู่เลยอาโมหะกูจอมอยู่บีพิบอลอะไรเช่นนี้เลยเช่นนี้เขาหนีจีบพิบอลที่รู้เช่นนี้เขาหนีพิบอลนี่ละฮะก็น่ารู้ว่าตุ้มยาวกันเนี่ยวิโด เช่นนี้เขาหนีสิเดลูกพี่ลูกเล่าทันละกูรันดีลูกเล่าทันละกูรันดีนะกูรันดีทรัดิชันมูเล่าทันละมั่วกูรันดีนะที่เราสนุนละแต่การนี้เนี่ยเส้นทางวิโรเล่าทันละอินฟลูเอนเซอร์เนี่ยอนุมานะเนี่ยด้วยความวิเล่าทันละทารีเล่มาฮอบุทำไมเดียสุระกูไปเนี่ยเส้นนี้ต้องนับวิโรสมชาติทารีทารีกูยี่เวียวิโรงาพิฮาร์ดิเซจิโกฮาวาเรลู อ๋อบอกว่ามาที่ได้ไล่หน้าในเมื่อเก้าเนี่ยสื่อจ้องจู่วิบันต้องนับบีก็เมื่อเก้าเนี่ยสื่อสองเก้าเนี่ยสื่อแล้วกันเจนต้องสื่อเพราะว่ามันไม่พิสูจน์มูลาพิสูจน์มาบอกเนาะพิสูจน์ตัววิแกพิสูจน์ตัววิสูจน์ตัวที่เอาได้ดอกพิสูจน์ตัวตัวดอกลูกสุราฮะกูที่เอาได้เก้าโนมียาเดือดลูกสุราสุสานดีเนี่ยนี่ละเอาเนี่ยเต้นเนี่ยนี่ละสุนอ อ่ะป้องเต้นเนี่ยนี่รู้สิบลูนี่ยามเนี่ยสุนเอาเนี่ยสุนเอาเสียหายเอร่าอะไรจริงดิอารวาอารวาอโมหะลูกสุนเนี่ยทว่าวาดียาดิตัวมาสีลาตัวนวลเล็กนี่เลยนวลเล็กนี่เลยทว่าเล็กนี่เลยด้วยมือเล็กมีสิบตัดดีเรียนยานีสินสัญญานีสีลาสีลาดีตัวจ้าตัวเส้นนี้ตัวอะไรฮะลูมีมีอะไรรู้สิ อันนี้เจ้าลูลาเรสุเนี่ยไม่ต้องเสกเวลาโซเซนดีมาสิไม่ต้องเนี่ยนิดละเขาเนี่ยไปยืดช่วงอะไรเนี่ยเขาจะอ๋องายงับไปวันจันทร์ดูดิ
ก็อยู่ชั้นนั้นยาจะว่าสิเส้นเบี้ยจะว่าสิชั้นนั้นจะว่าสิฮะเบี้ยเงี้ยว่าสิยังเงี้ยว่าสิฮะไม่ได้สิทัดละจู่สิว่าลูลาละนี่จะเอาไปแล้วเสียรู้ก็ยังนี่เส้นเบี้ยได้ปกติเลยเส้นเบี้ยจะว่าสิฮะกรุณาทัดละเอาเงินจีบอันตัวได้ปกติบ่มาเลยเชื่อสิไม่ใช่เพื่อนเออเอาเงินมือเลยเสียเลยยาสิจะว่าสิมือได้ปานนั้น ตาเรามากาบูอาลูบอมาลูซอรากูกันเนี่ยกูลาจาราพเชนโดจ้าเนาะกูกันเนี่ยกูลาราพเชนโดจ้าประเดี๋ยวมือสุดเลยชูดองงานนี่ไม่จีบเนี่ยการเดียสุดเลยชูดองงานนี่จีบอยู่ดูดีกว่ากูนี่สั่งสอนหน้าจัดเลยอุเบกขาเดียร์ริบเชบอลาจัดเลยแล้วอุเบกขาสุดละที่มาใส่เป็นเนี่ยพิจารณาอุเบกขามหัพุสิจันนี่เนี่ยที่ไหนนะ อารมณ์หากูกันเนี่ยกูน่ะกูตาตมีปอดออกมาอุเบกขามาท้าไหนเลยสิจริงๆกูอาเชื่อใจนะแต่กูตาตมีอาเชื่อในใจแต่กูสอุเบกขามาท้าไหนพาเชื่อหลานเราสอใช่เด่นแน่เด่นสมาร์เรียมิวส์ลงรถจ้ารถเราข้ายาวกว่าเอากันอุเบกขาสุดาไม่รู้ท่ามาอ๋อตัวเล็กตุกันเนี่ยหลานงานอะไรงั้นกันก้าวหนูชนะยาอ่ะกูอ่ะอุเตะไปยามเองเล่าไปยามเองถ้ากูด่าเล่าไปเลยตัวโต เราไปได้กูไม่อยากเข้าลาสบีรอดรอดพี่นี่นะอุเบกขามาท้าไหนนะที่ลูกสรุปนะเนาะแล้วอุเบกขาสุดละการเดียบออกมาเส้นยันต้องได้ปีรอดสิกูที่เนี่ยอ่อนท้าไหนเนี่ยอันนี้ท้ามีสมัยอ่อนท้าไหนเนี่ยอันนี้ท้ามีอ๋อไม่ได้ยังกรุณาเยมุริได้อุเบกขาที่เลิกูเนี่ยนี่ไรเลยสิลูกสุดละเลยไม่มีสิ่งละอารมณ์ออกมาช่วงงูไม่ใช่ไม่ได้ท้า ทุกอย่างนี่เนี่ยปกติจ้ะเราไม่ทำหอบกรุณาท่าเอาเงินจีบวันนี้เนี่ยปกติจ้ะเราบุรีท่าท่าอารมณ์ของเด็กข้าช่วงงบีเราที่ตายแล้วเส้นจุ้ยจีตายแล้วเส้นพิเศษสุดาเมียวิมพิเศษเว้ยเนี่ยอารมณ์ของทุกคนเนี่ยตุลาจาราสุดเลยตุยขอนเนี่ยอุปการท่าอ๋อไม่ได้กรุณาบุรีได้อุปการสุดเลยที่ที่อะไร ตัดวารีอารมณ์มาท่านนี้สูงเลยสิกูจะเล่นลงเล่าเดออารมณ์ป่าวเจนจะเล่นลงเล่าไปสูงเลยนะก็แล้วว่าเราทำมหารีเขียนชาบีรออารวาอารวาอามหารีเนี่ยอุศิบีรอเราสอนตัวบีรอสูงเลยสิกูจะเข้าใจได้ก็ยากแต่ลงเล่าลุสิบชูเส้นตัวบีไม่ได้กรุณาบุรีได้อุเบกขาท่านนี้สูงเลยอันนี้ก้าวหนึ่งจะพิเศษบีอ๋อเพราะว่ามา กูจะตู่จูนั่นมีปีสองตัวบินลูกที่ลูกเจอที่เต่าดังแกนั่นลูกสุสานดีพอมาเมตตากรุณาบุรีดาอุเบกขาท่านนายมีลูกสุเรขาจ้าจัตนาจันนี้ดลาฮัลส์นับเชื่อเชื่อในเนี่ยจัตนาตะคุจันนี้ปาเลยกูกูแรงอ่ะมาสมชันนายลูก นับว่าสุดาสีดลามาสีอุลาสักกูมันสมชันไหนดามันนั่นเลยนี่อะไรมาหมดอ่ะโอ้เบบีเรนเอาภาพเช่นมาเลยสุดากูก็เลยสมชันไหนมั้งมาสมชันไหนเนี่ยข้าจ้ะเนี่ยสาวยังอ่ะอะไรอาจารย์ยังที่สมาโออะไรไปอ่ะเอรุลุมมาสมชันไหนน่าจ้ะรอตีชาราวุลลุสุบีรอที่เต้าดันมาเฉลี่ยเฉลี่ยเฉลี่ยเจ้าฮะกูเด็ดตั้งแต่ยามเฉลี่ยเจ้ ที่ว่ามาเก้าหนึ่งเจ็ดสิบกูบอกว่ามาหนึ่งว่าเจ็ดหนึ่งว่ายี่สิบเอี้ยมเอชลีเจ็ดกูยังสอบยาหอดเขาโมเสนาจิตอนนี้คุณรู้สิ่งที่พิเศษในเรื่องปกติอ่ะแต่ช่วงเวลาอีสยาหอดเอ็ดมันลองกันไม่ใช่อุลหอดแต่ช่วงอาทิตย์เดียวหอดแกเอรินนักขุนช้ามาเป็นหนึ่งเลยสุรยังสอบยาที่ว่ามาเก้าหนึ่ง คนนั้นไม่ได้เนี่ยเนี่ยกรุณาเนี่ยเนี่ยมุริดาเนี่ยเนี่ยอุเบกขาเนี่ยเนี่ยอันนี้ด้วยกูกูแรงอ่ะโนบะโนดะโมหะเชคันเนี่ยอากุตุรีส่งไปวิโรอาลาวะอาลาดะอโมหะเชคันเนี่ยกุตุที่อะไรพิพิสองเล่าชาบีสุเรปุกุติยาเขามีกูว่ามาพิเศษเนี่ยอะไรพิเศษเนี่ยเศรษฐีเรปุกุฮะจำลองโลกะมัชชีบุสุเรปุกุรีเปียวเรศกาญะ อาเกย์จำลองโลกะมัชชีเนี่ยพระผู้เสียลูเล่ที่บัวมาดูเขาไหมเขากันจำลองโลกะมัชชีเนี่ยที่บัวมาดูกันดูเขา
ก็จำลองร้องกันสิบีส่วนเนาะหัวมาชนะเลยว่าอย่างนั้นฮะนักคุ้ยเสียใจตายไม่อยากไปบูรณะเบเบก้าชี้ชี้ตู้ใจกันลงเล่าเนี่ยเอากันที่ว่ามาเก่าเนี่ยดีด้วยจังจำลองร้องกันสิบีส่วนโอเคน้องว่างาเก่าเนี่ยผมยอมมาเว้ยจำลองร้องกันไม่สิบูส่วนเลยพากิสานสิเนี่ยงาดีว่ามาดูรอดูเขาโกโก้ชั้นยันตานะเนี่ยอ๋อที่ในสาวชาวตัวไหนเนี่ย ตัดได้นักขุยยาน้าอังกุดูสุรามีสิบูอังกุดูสุราลูลูไม่ยาบูสุเรปกัวแต่อูลูลูยาเรสุราเนี่ยแต่อูชนุษย์แกลูลูไม่ยาบูสุเรปกัวยาอังกุรังงาลูลูไม่ยาบูสุยงาอังกุรังงามาอังกุดูมาเล่าถ้าอังกุดูมาเล่าเองอังกุดูจูบไปลูลูลามเลยอ๋อตัดได้ยาแกลูลูไม่ยาบูสุยงาเลลูมามาเล่าถ้ามาเล่าดีด้วยจังอังกุดูงาสิมยาวไหน นับเป็นสลงดูด้วยกันกองลงตีชาวบ้านชีวิตมาเล่าเช่นอย่างนี้อากูดูไม่อยากพูดเล่ามันเชื่อเช่นอย่างนี้ดูอากูดูมาเชื่อฟังเอาเงินไอ้เนาะลีเป็นลีทางกันตั้งแต่อาญาที่เตจาร์เรนิสเนกุไลน่าเชนโลกาเมนุเทศวิญญาณที่กาลามันตุกที่ลูกฮอลัยตอนนี้สิ่งนี้เป็นปกติโอ้ยไม่ต้องอาเบียร์ลาทองอาเดียมาแม่จันนี่ดูดีดีอามาดูที่ลูกตาตัวเปลี่ยนโฮลูรีอาตอนนี้ปูเชื่อตัวมาเลยโอ้ยยังงอร์มาเลยที่ปูเทกาที่เป้บาเบ่สูบีโร่ตัวอ
ตัวนี้ทำบุไม่ได้กรุณามุริดาอุปการเดียร์ความยาอัตโตจาบุลุสุเรที่เชี่ยงเดียร์อยู่กาลามะมิวดาริกุฮอดาระเอ็มดามาตัวจ้าวีรตัวนั้นน้องสมบูรณ์มาลาพิเศษกูขันยุจาร์เอเดแต่ก็กาลามะตัวดังอันนี้ชอบอันนี้เนี่ยคนยุชินเลนฮอดาระพิบาร์เอแต่จะมุดียาเชี่ยงดูเราจะเป็นได้บ้างนู้ ที่กาลามะตัวนั้นเนี่ยอันนี้ชอบกูจีเมสุนีย์ยาสับยากะอามันยากูชาวยเรกขามาแต่เส้นยาสกานั่นแหละไม่ใช่เนี่ยทรัดิชันสุเรเส้นลานั่นแหละไม่ใช่เนี่ยลูกยอดตัวยอดดีลูเดสุรานั่นแหละไม่ใช่เนี่ยสาเรมาปาเรสุรานั่นแหละไม่ใช่เนี่ยเนาะมาส่งเช่นเนี่ยสาเรมาปาเรสุรานั่นแหละมาส่งเช่นเนี่ย อนุมานะอดุยขอมิวนั่นแหละมาส่งเช่นเนี่ยจังจูเซนเนี่ยนี่นั่นแหละมาส่งเช่นเนี่ยง่ายอยู่ว่าร้านเนี่ยใกล้นี่เดียวสุราเนี่ยแหละมาส่งเช่นเนี่ยเช่นนั่งเจี๊ยสีเดียวสุราเนี่ยแหละมาส่งเช่นเนี่ยทุกเสียบเยอะเลยสักการสุราเนี่ยแหละมาส่งเช่นเนี่ยกูไปยันเนี่ยตีบีโร่ส่งเช่นไปอะไรส่งเช่นลูกและขันเจนต้องลูกอภิสิลูกและขันเจนต้องยังมาเกาหลีอยู่เปลี่ยนไม่สุ่ยเช่นตีเดียเช่นมาเช่นส่งไรไป และขันเจนต้องลูกกางโยชนาโกย่าไม่สุ่ยเช่นเช่นเจนต้องมาเอรุลูกมาเก้าหน้าเรียกว่าส่งไปเก้าหน้าเรียกว่าเจนต้องบีเดคามาอารมณ์ได้มามิได้กรุณามุริดาอุเบกขาลูกสุดเลยปกุลัยเช่นมาสุดยามยาพามยาอัตโตบีโรนีบะเอรุอัตโตบีโรนีลูกสิ่งนั้นว่าสิริพิเศษไม่สิริพิเศษอากุตุกันยังจะสิริพิเศษไม่สิริพิเศษ พามาสิบปุ่ยเสียไม่ใช่บ่าวหลุดยาสับยาที่เราส่งได้หัวใจจริงใช่ไหมแต่จะมุดยาเช็คเงินดูเราจะเป็นได้ดูกาลามาตัวใดยาสับยาหัวใจเรศมาอวาระเดียวนายอยู่บีโร่นิมิโร่บัวมาแต่แกเส้นเงินเส้นลายมากะพิชิตยาละพิมพ์ไม่ใช่ยาละอากุดูลากุดูลาเจ้าหน้าที่ได้แก่ยาละเจ้าหน้าที่ได้ชิมวันเนี่ยยาละ และด้วยเจนต้องรู้สิ่งกางโยชนาโกปีดาตลาเสียเดียวข้าวปีดาตลาสุดเลยที่ตั้งใจเนี่ยเสียงต้องได้บีกูไปยามเช่นสมชักกะและด้วยไรน่ะเจนต้องยามาเช่นเดียวกูซีกูซีตัวจ้าบีเจนจันจูกูอาทุนนายจ้าบาสีกงดี แกไม่ได้ป่วยอ่ะตัดดวงยาสวาปียังกว่า
chandajavade, tadvamyaswa, deyankwa, chandajavade, midayichan, tungapshan, ginyanjavade, midayichan, tungapshan, Vinyan Javadhi, Tessi Chamma, Sikchanda, Duya Sanda Pivasi, Tessi Chamma, Sikchanda, Duya Sanda Pivasi, Polanda Dukha Pingasa, Mita Bonin Dutingama, Manodhradhidhavidham pavayantu dukhandaka Middhaponendu dingama Supambu amidhadahu yavyupavim vilamini yanyishayum pansoya jinyo Tavidham jame odho nodomyasva tadvadoi Manodhradhinyanyapshusin ichilindhi yizhampyitin singalouni udho jayanyi dvenai Dukha bhingata sinthavara imya chita daya bhuenlan chanda dukha dihuta kumudara javanudhi Honlanda vanta shumyu umbongdu leya chinu vajau phupunya goni shive Dukha naga liyao lida yosep pincham pitirihuta yananudhi Pavajan dukaun swamadve chanayvi nija vase kondadhi